알아? 근데 누군지 에? 알아? 뭐라고요? 누군지 알아? 뭐라고요? 아니 뭘 봤다고요? 죄송해요 못 봤어요. 못 들었어요. 아니야, 나 언제 왔어? 아니, 왜? 그래도 언니가 좋아하는 스타일이야. 왜? 아 아파. 옷에 뭐가 있는 거예요? 이거 개 아파요. 그게 당연하지. 내 무기야. 때리면 되죠. 잠바가 내 무기야. 지금 개 아파요. 맨날 애들이 맨날 이쪽 대요. 이쪽 가야 이제 딱 있어가지고 아이 이런다니까. 물에 나가지 마서 저 무지다. 갑자기가 아니죠. 갑자기가 아니죠. 그게 뭔데? 그게 뭔데요? 아니 알잖아. 자, 그게 뭐지? 그게 뭘까요?